안녕하세요 라이즈입니다 저희의 새로운 싱글 임파서블이 드디어 발매되었습니다 임파서블은 리드미컬하고 신비로운 사운드가 돋보이는 팝댄스 곡인데요 바로 저희 라이즈처럼 같은 꿈을 향해 나아갈 때 더 이상 불가능한 것은 없다는 메시지를 담고 있습니다 함께 성장하며 꿈을 향해 달려가는 저희 라이즈의 색깔이 잘 녹아있는 곡이니 많이 들어주세요 열심히 촬영한 저희의 뮤직비디오도 많은 관심 부탁드리고요 앞으로의 라이즈도 많은 기대 부탁드리겠습니다 그럼 지금까지 라이즈였습니다 안녕 다음 영상에서 만나요 다음 영상에서 만나요